힘드네. 근데 막 윤상이가 뭐 시키던데. 윤상이 너무 빡치겠다. 아까비. 여기 몸이 다 좋다. 다 울그락불그락 하더라고요. 잘해. 뭔가 잘할 것 같은 몸이. 잘 버텼어. 좋다. 나이스 컷. 와우. 좋아 좋아. 밀어. 푸시. 공일들. 강하게. 까비. 한 번 더. 길어. 까비. 한 번 더. 완전 럭키비키잖아. 그만해. 이거 3개까지 해버렸어. 바로 영상만 들어오네. 나이스 패. 역시 다크 템플러. 까비. 샷. 촬영을 해도 자꾸 구경을 하고. 준혁아 심판 일어나서 해야지. 뭐야 뺏었어? 리바이스. 혼자 리바이스. 화이팅. 유니폼 이쁘다. 코카콜라를 이거 예뻐. 푸폰이랑 저런 색이 안 어울리지. 그라데이션 장난 아니야. 이거 달려가야지 걸어가네. 나이스 잘 봤다. 아이고. 까비. 나이스 볼. 이제 쉬는 거예요, 그냥. 이거 찍고 있지? 야, 심판 핸드폰 만지고 있어. 근데였으면 진짜 갈고기 영상 같다. 와우, 잘한다. 누가 몇 개 잡은 오, 거야? 서전타도 있어. 나이스 리! 박스. 나이스 리! 이거 진짜 끝이다. 아까 2점에서 4점 아니야? 2점 바로 올린 거야? 몸에 안 걸렸어. 저분 키 190 넘으시겠죠? 아니, 리바 잡으시면. 앞에 굿샷. 까비! 친구도 있는 거야. 최재훈? 재훈. 오, 잘 봤다. 안에 못 들어오게 미리 해 몸싸움을. 지금 스코어로. 아유. 잠깐, 왜. 잠깐, 레프리. 윤성 괜찮아? 카운트 3점.
안돼, 더 벌어지면 안돼. 다들 일단 몸싸움을 진짜 잘 샀다. 나네. 이긴 팀이랑 우리가 아니 일단은 A. 여기 있다 잠깐. 레전드. 아까워 뭔데 2대 14야? 그리고 아까 재훈이 사리바 재훈 씨가 높긴 높아. 뭐해? 안 맞았어, 링 안 맞았어요. 3점 진행. 12초.